โร ยันติ มหาวีระมุนิราชัสสะ ธัมมมุตตมัง ธัมมเตสิตัง อะนุกัมปิมัง ปะจัง อาราธนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุทโธ เสฏโฐ ติโลกัสสมิง สัพพะสัตตานัง หิตัง กะโร สังสาระปันธะนัง ทินโน อะหัง วันทามิ สัพพะทา พุทโธ อันว่าพระพุทธเจ้า เสฏโฐ ต๋นผะเสริฐ ติโลกัสสมิง กว่าโลกตังสาม กะโรติ ก็กระทำ หิตัง หื้อเป๋น ปะโยจะนะ สัพพะสัตตานัง แก่สัตว์โลกตังมวล สังสาระปันธะนัง สิโน อันติดอยู่ในสงสาร มักว่าเป๋นดังเจื้อ มักไว้บ่สู่ได้เถิงนิพพาน แก่สัตว์โลกตังมวล เต้ามีสัพพัญญูเจ้า หากได้มามั่งเสียยังเจื้อกมัดไว้นั้น อะหัง อันว่าข้าก็ไหว้ยังพระพุทธเจ้าต๋นนั้น ศิรสา ด้วยหัวแห่งข้า สัพพะทา ในกาละทุกเมื่อแล เย จะนะ อันว่าคนตังหลายฝูงใดก็ดี แม่นว่าสมณะพราหมณ์ต๋นใดก็ดี ได้เอาพระพุทธเจ้าเป๋นตี้ตั้งตี้เปิ้ง ด้วยบทว่า พุทโธ เสฏโฐ นี้ ส่วนอันว่าคฤหัสถ์นักบวชฝูงนั้น ก็หากจักได้ป๊นจากตางตุ๊กข์และโต้ษตังหลายในปัจจุบันนา และอนาคตะอันจักมาปายหน้าจะแล ธัมโม มหาโค รัตนาติ โลเก สังสารันโตปิ ตะระเย รัตนัง วะระธัมโม อันว่าพระสัทธรรมเจ้าอันได้ 84,000 ขันธ์ สวากขาโต อันว่าพระพุทธเจ้าเตสน์เตสนาดีนัก มหารัตโน หากเป๋นแก้วดวงยิ่งดวงผะเสริฐ อาจนำเอาสัตว์โลกตังหลายหื้อป๊นจากฝั่งน้ำมหาสมุทรสาครกำนา คือว่านิพพานเจ้าอันบ่ฮู้ต๋ายนั้นแล โย ปุคคโล อันว่าปุคคละผู้ใด คือว่าคฤหัสถ์และนักบวช มีต๊าวพญาเสนาอามาตย์เป๋นประธาน แม่นว่าเศรษฐีป้อก๊าก็ดี มีใจ๋ศรัทธาเอาพระสัทธรรมเจ้าเป๋นตี้เปิ้ง ด้วยบทว่ามหาโค รัตโน ติโลเก สังสารันโต วิวารยัง สัพพะสัตตานา วา อัปปะมัตตัง ปัณณะมามิ ธัมมัง อะหัง อันว่าข้า วันตามิ ศิรสา สัพพะทา ดังนี้ไป ใจ๋ใจ๋ก็จักป๊นกังวลอันตราย ตั้งแต่ปัจจุบันนะอันนี้และอนาคต ตอันจักมาปายหน้า ตราบต่อเต้าเถิงนิพพาน บ่จะจะแล สังโฆ วิสุทโธ วรา ทักขิเณยโย สันติทริโย สัพพะมะละปะหิโน กุเณหิ เนเกหิ สามิทธิปัตโต อนาสโว ตัง ปะนะมามิ สังฆัง สังโฆ อันว่าพระสังฆะเจ้าต๋นบริสุทธิ์โดยศีลสมาธิ อันเป๋นสาวกะแห่งพระพุทธเจ้าอันมีอิทธิฤทธิ์หากลำยับโดยดี หื้อหันผละต่อหน้า อันหื้อเป๋นบุญเป๋นคุณ เปื้อสมฤทธีโดยอายุมั่นยืนยาว ประกอบโดยเข้าของเงินคำ จ๊างม้าข้าคน มีถี่ไพร่ฟ้าเหลือกว่าเต้าพญาเสนาอามาตย์ในจุมปูนี้ ตราบต่อเต้าเถิงนิพพานแล อะหัง อันว่าข้า นะมามิ ก็ไหว้ สังฆัง พระยังสังฆะเจ้า เป๋นตี้เปิ้งหาสงสัยบ่ได้ ศิรสา โดยหัวแห่งข้า โย จะ พุทธัญจะ ธัมมัญจะ สังฆัญจะ สะระณัง คะโต อะหัง อันว่าข้าก็ถือเอายังพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆะเจ้า เป๋นตี้เปิ้งแก่ข้า ติระตะนัง ยังแก้วตังสามฝูงนี้ จุ่งหื้อผู้ข้าตังหลาย ผ่อยปิ้นจากตุ๊กข์และยากกังวลอันตรายตังหลายแด่เต๊อะ ส่วนทุกข์ไข้เข็ญใจ๋ตังมวล ขอจุ่งอย่าได้มีแก่อุบาสิกาตังหลาย ตั้งแต่ปัจจุบันไปนา ว่าจะจากนี้ ตราบต่อเต้ารอดเถิงเนรปานแด่เต๊อะ อิทัง โลกัง อันว่าโลกอันนี้ มุจฉิสสามิ จุ่งป่อยป๊นยังสัพพะตุ๊กข์ตังมวลแห่งข้าแด่เต๊อะ ปะรัง ภายหน้าแลนั้น จุ่งหื้อป๊นจากกรรมเวรด้วยดี จุ่งหื้อมีญาติกาวงศาอันมากนัก จุ่งหื้อประกอบโดยมิตรสหาย มีไว้เรือนอันกว้างขวาง หื้อประกอบโดยเข้าของเงินคำอันมากเต๊อะ ตัสมา เหตุดังอั้น อะหัง อันว่าข้า วันทามิ ก็ไหว้ยังพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าตังหลาย ในกาละทุกเมื่อแล ยะถา อันนั้นแล มีสันใด อะหัง อันว่าข้าก็ขอเอายังคุณแห่งพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าตังหลาย เป๋นตี้จั้งตี้เปิ้งแต่ภวชาติอันนี้ ตราบต่อเต้าเถิงรอดมหาเนรปานเจ้าแล ตะโต ถัดแต่นั้นเล่า จุ่งหื้อได้ยังจีวิตจิตใจ๋โดยอันข้า ลำเปิงกึ๊ดใจ๋เถิงยังพระเจ้า พระธรรม พระสังฆเจ้าตังหลายฝูงนี้ แม้นดังฤๅ ก็จุ่งหื้อข้าประกอบโดยจีวิตและก๋ำลังอันมากนักเต๊อะ ยะถา อันนั้นแล มีสันใด หิ ด้วยมีแต่เต๊อะ ศิรสัง อันว่าหัวแห่งข้าอย่าได้เจ็บได้ปวดสักเตื้อสักตี้ จุ่งหื้อได้อยู่ดี อย่าได้เป๋นพยาธิสักตี้ จุ่งจักหื้อได้ป๊นจากพยาธิอันมีในหัวนั้นเต๊อะ หัตถปาทา แม้นว่าตี๋นและมือ จุ่งหื้อได้ตั้งอยู่ด้วยดี อย่าได้มีหยังเปียตี้สักภาวะจาติ ตั้งแต่จาตินี้ตราบต่อเต้าจาติหน้า จุ่งหื้อตรัสฮู้ยังธรรม 84,000 ขันธ์ อันพระพุทธเจ้าหากเตสน์เตสนานั้นแล เตจะนา อันว่าคนตังหลายฝูงนั้นก็จักประกอบโดยอริยธนะตังเจ็ดประก๋าน คือว่า สัทธาทะนัง สีละทะนัง หิริทะนัง โอตตัปปะทะนัง สุตะทะนัง จาคะทะนัง ปัญญาทะนัง เอตังทะนัง อันว่าเข้าของฝูงนี้แล มีแก่บุคคละผู้ใด ก็หากจักจ๋ำเริญแก่ผู้นั้นแล โย ปุคคโล อันว่าบุคคละผู้ใด คือว่าหญิงจายก็ดี อัฏฐลิโตติ ก็บ่เป๋นคนทุกข์ไร้เข็ญใจ๋สักภาวะจาติ อันว่าบุคคละผู้นั้นก็จักประกอบด้วยเข้าของอันมากนักก็จักมีแล โย ปุคคโล อันว่าบุคคละผู้ใดได้ฟังธรรมโลกาวุตถินี้ ก็บ่ห่อนว่าจักมีอายุอันสั้นอันหมิ่นสักภาวะจาติแล อันว่าคนตังหลายฝูงนั้น กันว่าเกิดมาในปรโลกภายหน้า ก็จักตั้งอยู่โดยสุขสวัสดีทุกเมื่อแล ประก๋านนึ่ง ตั้งแต่นั้นไปภายหน้าเล่าก็จักได้เอาต๋นเข้าสู่นิพพานอันเป๋นสุขยิ่งกว่าสุขตังมวลนั้นแล โย ปุคคละ อันว่าบุคคละหญิงจาย คฤหัสถ์นักบวชก็ดี มีใจ๋ใสศรัทธาแต้มเขียนธรรมดวงนี้ โดยอันเจื้อใสแต่ดังอั้น อันว่าบุคคลตังหลายฝูงนั้นแม้นได้ไปเกิดจั๊นฟ้าปายบนก็จักยิ่งกว่าเตวบุตรเตวดาตังหลาย มักว่าจักประกอบโดยสรีสัมปัตติยิ่งกว่าเตวบุตรเตวดา พญาอินทร์พญาพรหมก็มีแล กันว่าต๋ายจากเตวโลกลงมาเกิดในเมืองคนก็จักประกอบไปโดยสุขทุกเมื่อแล หิ โดยมีแต๊แล ก็จักได้เถิงสุขอันยิ่งอันประเสริฐกว่า ท้าวพญาตังหลายอันมากนักในจุมปูนี้บ่ยาจะแลนา โย นะโร อันว่าฝูงใดได้ถือเอายังโลกาวุตถิดวงนี้เป๋นตี้จั้งตี้เปิ้ง โดยบทว่า พุทโธ เสฏโฐติ โลกัสสมิง ดังนี้ ทุกข้าพเจ้าเอาเป๋นกรรมฐานดังอั้น อันว่าคนตังหลายฝูงนั้น อัฏฐลิโตตาสี ก็บ่จักเป๋นข้าสักตี้แล ก็เต้าว่าจักได้เป๋นเจ้าแก่ต้านทุกภาวะจาติวัฏฏะโดยมีแต๊แล จักเป๋นดังลือและหื้อประกอบโดยสัพพัญญะรังสีหกประก๋าน จักหื้อตานจมจื้นยินดีแก่เฮานั้นจา ขออาราธนาพระพุทธเจ้า เตสนาสำแดงยังธรรมเตสนาหื้อแจ้งแก่ผู้ข้าตังหลายแด่เต๊อะ สัตถา อันว่าสัพ สันติ สัพเพ เตนะ กุสะเลนะ มะยัง สัมวังหะเส ดังนี้ ภิกขะเว ดูราภิกขุตังหลาย ยะทิตัง มักว่ายัง อิตัง ปุคคะโล อันว่าปุคคละผู้ใดมักใค่เถิงสุขในโลกนี้และปายหน้า จึงขอโดยกำว่าปัจจักขัง ขอจักปงลงยังต๋นและใจ๋แห่งข้า เปื้อหื้อเข้าสู่นิพพานอันเป๋นตี้จากสงสารตังมวล กล่าวคือ ภัยยะในอบายตังสี่ และภัยยะอันมีในโลกนี้ก็ดี คือว่าภัยยะแต่โจรตังหลาย มีเต้าพญาเสนาอามาตย์เป๋นต้น ถือว่ามาคุมจิ่งเข้าของเงินคำ จ๊างม้าข้าคนก็ดี ก็หากเป๋นโจรจ๋ำพวกนึ่ง คือว่าโจรแต่ผีกะผีเพี้ย อันก๋ำจัดยังจีวิตนั้นแล จ๋ำพวกนึ่ง คือว่าโจรแต่ไฟไหม้หอเฮียนหื้อฉิบหายนั้นแล จ๋ำพวกนึ่ง โจรแต่ลักและต่ออันไปถูกต้องนั้นแล จ๋ำพวกนึ่ง โจรแต่เสี้ยนหนามอันปักตี๋นมือหื้อไข้หื้อพองหื้อลำบากนั้นแล จ๋ำพวกนึ่ง โจรแต่นักขัตตฤกษ์ฝ่ายบน อันมาข่มขงจับต๋านั้นแล จ๋ำพวกนึ่ง โจรแต่เจ้าชนบทอันจักมา ฆ่าหื้อต๋ายนั้นแล จ๋ำพวกนึ่ง โจรแต่คนอันมากระตำธรรมบ่ใจ้ธรรมกำสอนพระพุทธเจ้า มักว่ากระตำของอันผิด และมาสอนหื้อตกอเวจีนรกนั้นแล จ๋ำพวกนึ่ง โจรอันบ่ใจ้ปุริสะผู้ดีงามมากนัก มักว่าอวดอ้างยอต๋นว่าฮู้ว่าลวกนั้น ตี้แต่หากบ่ฮู้สิ่งเป๋นดังอัน ญาติดีถีอันหลายนั้นแล บ่เต้าแต่นั้นสิ่งเดียว คือว่าโจรแต่จ๊างม้าหลาย งัวควายหลาย หมูหมากาไก่หลายก็ดี โจรแต่งูจักเข็บแมงป่องต่อแตนตังหลาย ก็หากเป๋นโจรเสี้ยงแล ปุคคโล อันว่าปุคคละผู้ใดมักใค่ป๊นยังโจรตังหลายฝูงกล่าวมานี้ หื้อได้จ๋ำเริญสังวาสสวดสาธยายโดยคาถาว่าดังนี้ สันตะรัตนาสัมปันโน สะมิทธินามา เตจะนา ดังนี้ไปใจ้ใจ้ เธอก็หากจักได้อยู่โดยอายุมั่นยืนยาวในภาวะอันนี้แล ภาวะไปนา ตราบต่อเต้ารอดเนรปานบ่ยาจะแลนา ประก๋านนึ่ง บุคคละผู้ใดมักใค่ป๊นจากตุ๊กข์หื้อได้เถิงสุขในจั๊นฟ้าจาตินี้และจาติหน้า หื้อจ๋ำเริญคาถาอันว่า ยะทิตัง สุขะโต สุขัง โลเก ปัญจขัง เม ภะวิสสันติ ยาจะมิ สังกะเตหิ ไมหัง อิทาวารัง ดังนี้ไปใจ้ใจ้ อย่าหื้อหลงลืมเต๊อะ ก็หากจักได้เป๋นจากโจรร้ายตังมวลฝูงนั้นจะแล สัจเจ ปุญญะขะยัง ตัสสะ ตุมหัง ปุญญัง ไมหัง หิวา สัพเพ เตนะ กุสะเลนะ มะยัง ตัสสะ ตะตะมิ เส ดังนี้ แม้นว่าผู้ใดมีบุญสมภาร หากได้หอมยำมาแต่ก่อน ก็บ่หอนว่าจักได้ ต้อง ทำบุญไปใจ้ๆ แล ตุมเห อันว่าสูตังหลาย อันบุญหากได้กระทำมาแล้ว กล่าวว่าบุญแห่งข้าก็ดี อันศีลแห่งข้าก็ดี อันข้าได้ฮักษาในกาละบัดนี้ จุ่งหื้อเป๋นอุปนิสัยกำจูยังสู่ต้านตังหลาย ในจาตินี้และจาติหน้า ตราบต่อเต้ามหาเนรปาน สัพเพเตนะกุสเลนะ ด้วยกุศลบุญอันสู่ต้านตังหลายหากได้กระทำมานี้แล เมื่อวันนี้ก็ดี เมื่อคืนนี้ก็ดี จุ่งหื้อคุ้มขังฮักษายังสูตังหลาย ตั้งแต่ปัจจุบันนะอันนี้แล อนาคตา อันจักมาไปหน้านี้เต๊อะ เย ปุญเญนะ อันว่าบุญตังหลาย อันสูต้านตังหลายกระทำไว้แล้ว และยังมักใฝ่ยังบุญนั้น จุ่งแต้มเขียนยังธรรมดวงผาเสริฐนี้ ไว้กำจูศาสนาพระโคดมเจ้า หื้อรอดหาปานภวสา จุ่งมีเต๊อะ วัฏฏะ โดยมีแต๊แล ส่วนอันว่าตุ๊กข์ตังหลาย ขอจุ่งอย่าหื้อมีแก่สูเจ้าตังหลาย หื้อได้ประกอบด้วยสุขทุกภาวะจาตินี้เต๊อะ อันว่าบุญอันสุขตังสาม โดยอันว่าบุญสูต้านตังหลายได้กระทำมาเป๋นตี้เปิ้ง โดยอันว่าแก้วตังสามเป๋นตี้เปิ้งสิ่งเดียว จุ่งหื้อสูตังหลายได้เถิงสุขตราบต่อเต้ารอดเนรปานเจ้า อันบ่ฮู้เฒ่าฮู้ต๋าย โดยอานุภาพ อันได้ฟังโลกาวุฒิก็จักมีจะแล โย นะโร อันว่าผู้ใดได้หื้อตานอันมาก หากหื้อด้วยอันดีนัก เตวดาตังหลายหากกระทำสักการะปู๋จาทุกเมื่อ ก็เปื้อได้ฟังธรรมดวงนี้ และได้สังวาสสวดอธิบายด้วยคาถาอันกล่าวไว้แล้วแต่หนหลังมาแล กะตัง หากได้กระทำบุญแต่ก๋านอันใด แม้นว่าได้กระทำไว้ตี้ใดตี้นึ่งก็ดี เมื่อไปลูนก็หากจักวุฒิจ๋ำเริญยืนยาว ได้ 120 ขวบเขาก็ยินอิดยินหอสักเตื้อ มีเสียงกลม เป๋นดังเสียงนกการะเวก ก็ยังประกอบด้วยก๋ำลังแรง เป๋นดังเมื่อมีอายุใน 20 ปี๋ โดยเตจะบุญอันได้สร้างและฟังธรรมโลกาวุฒินี้ อันว่าได้เป๋นต๊าวพญาเสวยราชสัมปัตติ ก็หากยิ่งกว่าต๊าวพญาฝูงอันเป๋นมาแล้วนั้นแล แม้นว่าบ้านเมืองก็กั๋นกุ้งรุ่งเรือง ด้วยเข้าของสัมปัตติเต๋มไปด้วยบ้านน้อยเมืองใหญ่ บ้านถี่ตี้แต้ม ป้อแม่ไก่ละเติงกั๋น แม้นโจ๋รมาหาญป่า ก็บ่ได้กระทำร้ายได้ ด้วยเตจะบุญธรรมดวงนี้ผาเสริฐนักแล รัตธรรมมีบ้านน้อยเมืองใหญ่ ตี้นั้นก็จักได้ตั้งอยู่ เสี้ยงห้าปันวสาก็มีแล ราชาอันว่าต๊าวพญาต๋นนั้นก็จักได้เสวยยังราชสัมปัตติบ้านเมืองจอบ เตจะลาภธรรมเตสนาสืบประก๋านก็จักได้กระทำบุญไปใจ๋ๆ ในเมืองนั้นแล โย ปุคคโล อันว่าปุคคละผู้ใดเป๋นต๋นว่าต๊าวพญาเสนาอามาตย์ตังปัจจานราชและเสวยเศรษฐี แม้นว่าสมณพราหมณ์คฤหัสถ์ฆราวาสเหย้าเรือนก็ดี ได้ฟังธรรมดวงนี้ ด้วยใจ๋ใสศรัทธาเจื้อแต๊ดังอั้น อันว่าคนตังหลายฝูงนั้นก็หากจักได้เสวยผละผลอันกว้างขวางยิ่งนัก เตวตา อันว่าเตวดา อินทร์พรหมตังหลายก็จุ่งจักฮักษายังบ้านเมืองหอเฮือนแห่งเฮาตังหลาย ในกาละทุกเมื่อ ยะถา ในกาละเมื่อใด ส่วนอันว่าอริยะเมตไตรเจ้าจักลงมาเกิดในโลกนี้ ตุมเห อันว่าต้านตังหลายได้ฟังธรรมดวงนี้ จุ่งหื้อได้ดับเสียยังตุ๊กข์ตังมวล โดยบุญอันได้ฟังและได้สร้างยังโลกาวุฒินี้ โย นะโร อันว่าคนฝูงใดมักได้เป๋นอุบาทว์กังวลอันตราย มักเป๋นเคราะห์เป๋นนามก็ดี จุ่งหื้อจ้วยกั๋นสร้างธรรมดวงนี้แล้วตั้งใจ๋ฟังด้วยอันครบยำแยงแต่ หื้อได้ฟังเอาตุ๊กตั๋วอักษรปัญญาจนะ อย่าหื้อหลงลืมเต๊อะ ก็หากจักประกอบโดยเข้าของเงินคำ จ๊างม้าข้าคนและมิตรสหายอันมากนัก เสมอดังนายอนาถปิณฑิกะเศรษฐีและโจติกะเศรษฐีนั้น อันมีปราสาทอันแล้วโดยแก้วเจ็ดประก๋านแวดล้อม ยังปราสาทรอดตุ๊กปาย ใผบ่อาจจักกระตำร้ายได้นั้นแล ประก๋านนึ่งแม่นว่าเปื้อปราสาทก็หากเจื้อไปด้วยแก้วผลิตตังมวล ก็ตุ๊กกำตุ๊กปายอันหยาบย้ายไปด้วยต้นกำปาลุกา มีเครื่องสำปันนานาห้อยยอดแขวนอยู่จุต้น มีลำคำสี่ต้นหากตั้งอยู่แจ่งปราสาท หากปุคคละจักเปรียบเทียมบ่ได้แล ตุมเหสุตัง ตังหลายจุ่งจักตั้งใจ๋ฟังธรรมโลกาวุฒินี้จุ่งเดือนเต๊อะ ธัมโม อันว่าโลกาวุฒิธรรมดวงนี้ อันพระพุทธเจ้าปฏิฏฐิตาหากตั้งไว้หื้อเป๋นตี้จั้งตี้เปิ้งแก่ปัณณสัตว์ตังหลาย เปื้อหื้อเขาได้ป๊นจากตุ๊กข์ หื้อได้เสวยสุข มักว่าหากดับเสียยังภัยยะกังวลอันตรายตังมวล บ่เต้าแต่นั้น คือว่าหากดับเสียยังโจรร้ายสี่ประก๋าน 10 ประก๋าน ตั้งแต่ราชโตเป๋นเต้า ตลอดต่อเต้าเถิงนานาปัตตะโตนั้นแล จุ่งปากั๋นสังสวาธิยายเมตตาภาวนายังโลกาวุฒิดวงประเสริฐ ด้วยบทว่า พุทโธ เสฏโฐติโลกา สมิง สัพพะติสัตตา หิตัง กะโร สังสาระปัตตานัง สิโน อะหัง วันตามิ สัพพะตา ดังนี้ไปไจ้ไจ้ อย่าขาดอย่าได้ประมาทหลงลืมเต๊อะ ก็หากเป๋นคาถาหักดับเสียยังอบายตังสี่ หักดับเสียยังภัยยะกังวลอันตรายตังมวลแล ทุติยบทถ้วนสองว่า ยะทิตัง ยะโต สุขัง โลเก ปัญจะขัง เม ภะวิสสะติ ยาจามิ เกวะลัง สังฆะเตหิ ไมหัง อินทาวารัง ดังนี้ จ๋ำเริญทุกกำเจ๊า เอาเป๋นกรรมฐานไปเต๊อะ ก็หักดับเสียยังโจรร้ายตังหลาย และหักดับเสียยังอบายตังสี่ มีนรกเป๋นต้น ตติยคาถาอันถ้วนสามว่า ทุกขะลัง วัตตะ โลกัสสะมิง ติสะระณา ตะยา ติสะระณา พะเลนะ วะรัง สุขัง อะนุภะวะโตติ ดังนี้ หื้อจ๋ำเริญสังสวดสาธยายทุกกำเจ๊า เอาเป๋นกรรมฐานเมตตา ยังอาปานปวสา ก็หากจักได้เถิงยังสังฆโมกขธรรมอันยิ่ง คือว่านิพพานเป๋นเจ้าอันบ่ฮู้ต๋าย คือว่ายิ่งกว่าสุขตังมวลแล ปัณฑิโต อันว่านักปราชญ์เจ้าตังหลาย ผู้มีปัญญา มีพระพุทธเจ้าเป๋นเก๊าเป๋นประธาน เมื่อเจ้าสัมโพธิญาณตังมวล ว่าอันนั้นเจ้าก็บ่ห่อนละเสียยังโลกาวุฒิสูตรอันนี้สักภวชาติ และสืบๆ กั๋นมา ก็เปื้อว่าหื้อไวโผดยังสัตว์โลกตังมวล มักว่ากั๋วสัตว์โลกตังหลายหลงหนตางเสียบ่ได้ไปสู่เมืองฟ้า และเนรปานเจ้าจึงกล่าวคาถาว่าอันนี้หื้อได้ ปู๋จาฟังสังสวดอธิบายเมตตาภาวนาเปื้อหื้อ ฮับดับเสียยังหนตางอบายภูมิตังสี่ และโยนโร อันว่าบุคคลาบ่ฮู้อังคละพยัญชนะสักตั๋ว มักว่าเป๋นคนบ่ได้บวชในศาสนาพระพุทธเจ้า มีใจ๋ใสศรัทธาในแก้วเจ้าตังสาม กันว่าเฮียนเอาคาถาธรรมอันนี้ได้แล้ว หื้อจ้วยกั๋นตั้งยังฟังธรรมโลกาวุฒินี้ ด้วยใจ๋ใสศรัทธาเต๊อะ แต่งแป๋งยังเครื่องปู๋จาต่างๆ อริยตั๋ว หื้อนำเอามาตั้งไว้แต่งปู๋จายังธรรมดวงนี้ หื้อเจ้าต๋นเป๋นธรรมกาเตสนา หื้อได้ต้องอัคระพยัญชนะนี้แด่เต๊อะ แม้นว่าต๋ายกับฝูงนั้นก็ดี หื้อได้ตั้งยังฟังแต่เก๊าทันหลับต่อเต้าเถิงป๋าย อย่าหื้อได้ใจ๋ละเลยไปในตี้ใด มักว่าอย่าหื้อเกึ๊ดเถิงเข้าของเงินคำ จ๊างม้างัวควาย อย่าได้เกึ๊ดเถิงยังก๋านไร่ก๋านนาก๋านเจ้าก๋านขุนเจ้า ตั้งหูหื้อใส่ฟัง ไปต๋ามธรรมทุกอักขระพยัญชนะแต๊แด่เต๊อะ อย่าหื้อหลงลืมเต๊อะ ก็หากจักได้ป๊นจากกังวล อันตรายตังมวล ตั้งแต่จาตินี้และจาติหน้า ทันหลับต่อเต้ารอดเถิงเนรปานนั้นจะแล กันว่าได้ตั้งใจ๋ฟังธรรมโลกาวุฒินี้ ด้วยใจ๋ใสศรัทธาแต๊ ก็หากจักฮับดับเสียยังความตุ๊กข์ไร้เข็ญใจ๋ตังมวล และฮับเสียยังอบายภูมิตังสี่ มีนรกเป๋นต้น เต้าขึ้นเมืองสู่จั๊นฟ้า เสวยสัมปัตติสุข ตลอดต่อเต้าอายุแห่งจั๊นฟ้าได้ปันปีติ๊บ และอันว่าอายุแห่งพญาอินทร์และเตวบุตรเตวดาตังมวล อันอยู่เสวยสัมปัตติในจั๊นฟ้า มีจาตุมหาราชิกาเป๋นต้น อายุเขามี 500 ปี๋ติ๊บ และอายุจั๊นฟ้าเต้าติงสาได้ปี๋ติ๊บเป๋นขนาด อายุจั๊นฟ้ายามนั้นได้ 2,000 ปี๋ติ๊บ อายุแห่งจั๊นตุสิตาได้ 4,000 ปี๋ติ๊บเป๋นขนาด อายุจั๊นนิมมารตินานได้ 8,000 ปี๋ติ๊บ จั๊นปรินิมมิตสวัสดีนานได้ 16,000 ปี๋ติ๊บเป๋นขนาด ส่วนว่าต๋ายผู้ใดหากใค่หื้อมีอายุยืนนาน ดังเตวบุตรเตวดาตังหลายฝูงนั้นต๋ายกาฝูงใด ได้เสวยในจั๊นฟ้าแล้วจักได้ลงมาเกิดในเมืองคนนั้น ก็จักได้ลงมาเกิดตระกูลอันประเสริฐ คือว่าตระกูลเต้าพญา เสวยเศรษฐีอันร่ำมี มีเป๋นดี บ่มีกำตุ๊กข์ไร้เข็ญใจ๋สักเตื้อนั้นแล ตุมเห อันว่าต้านตังหลายมักว่าอาลี ลองเข้าของบ่เกิน มักลดมักสุมมักเป่ง อันตรายต่างๆ จุ่งจักจวนกั๋นตังฟังยังมหาโลกาวุตถีอันนี้ ด้วยใจ๋ใสอันอ่อนน้อมคบยำแต๊ ก็หากจักป๊นจากกังวลอันตรายตังมวล ตั้งแต่ปัจจุบันชาตินี้ ตราบต่อเต้ารอดนิรปานบ่จะแลนา มหาโลกาวุตถีธัมโม อันว่ามหาโลกาวุตถีธรรมดวงนี้ อันเป๋นปณิธานักปราชญ์เจ้าตังหลาย หากจักออกมาในอภิธรรมปิฎกวุตถีนั้นแล เปื้อหื้อผลยังผล มักเป๋นอนันตรายในโลกนี้แล มหาโลกาวุตถีสุตตัง นิกขิตัง กิริยาสังวรรณนา โดยวุตถีสูตรอันพระพุทธเจ้าหากได้เตสนาแก่พญาปเสนทิโลกัสราชา ก็บังคมสมเด็จเสด็จแล้วเต้านี้ก่อนแล หันทะมะยัง สาธุการัง กะโรมาเส สาธุ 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 ลำดับต่อไปก็ขอเรียนเชิญพี่น้องคณะศรัทธาบ้านเวียงโฮกนะครับ ตัวแทนหนึ่งคนนะครับ เรียนเชิญมาถวายกัณฑ์เตสน์นะครับ ขอเรียนเชิญครับ พี่น้องบ้านเวียงโฮกนะครับ อำเภอสารภี จังหวัดเชียงใหม่นะครับ ตี้เปิ้นได้เข้ามาร่วมอบรมสมโภชนะครับ พี่น้องบ้านเวียงโฮกเปิ้นมาแล้วนะครับ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ ครับผม ก็ขอแรงครับ คนหนุ่มกำลำไม้นะครับ มาจัดโต๊ะหน้าปะรำพิธีนะครับ จะมีการสวดเบิกลำดับต่อ